إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আমার বন্দা বান্দিগণ, তুমরা মরণ থাকি ভাগিয়া যাইবায় কই রে? তোমাদের যে সময় সময় শেষ অইবো, আমি আল্লাহ একটা সেকেন্ড আগে দিও নিতাম নায়, একটা সেকেন্ড পিছে দিও নিতাম নায়। যার যে সময় আছে, সেই সময় অনুপাতে আমি আল্লায় তোমাদের জানটা কবজ করাইমু। ভাইরে, মারা যাওয়ার সময় মানুষের নিকটে সূরা ইয়াসিন শরীফ তিলাওয়াত করিও। রাসূলুল্লায় ফরমায়, মানুষের ভিতরে একটা দিল, আর কোরআন শরীফের মধ্যে একটা দিল অইলো সূরা ইয়াসিন। আল্লাহর বন্দা বান্দির নিকটে যখন সূরা ইয়াসিন শরীফ পড়িবায়, হযরত আজরাইল আলাইহিস সালামে আত্মা বাইর করবা। আল্লাহর নবী ফরমায়, এই দুই দিল যদি একসঙ্গে মিলি যায়, আল্লাহর বন্দা বান্দির জান বাইর অইতে তো আসানে বাইর অইবে। আমার বুজুর্গ, আমার মাতর মধ্যে, ভাষার মধ্যে, জবানর মধ্যে যদি কোনো ধরনের কোনো কষ্ট পাই, আল্লাহকে ওয়াস্তে আমারে মাফ দিবা। আর অন্য দিন যদি আমার আওয়া পড়ে, ইনশাল্লাহ আমি ওয়াজ করমু।